สวัสดีครับ บ่าวบอยขอสวัสดีครับ กล่าวสวัสดีพี่น้องครับ สวัสดีแม่ๆ พี่ๆ น้าๆ FC ทุกหม่องทุกบ่อนเลยครับ มื้อนี้บ่าวบอยมาเลาะเบิ่งหน่อไม้ไผ่ป่าหน้าแล้งเดือนเมษาแต่เช้าครับผม มื้อนี้สิโชคสิหมานบ่ เดี๋ยวจั่งใดไปติดตามนำกันครับ สวัสดีครับ เต่าครับพี่น้อง เต่า เต่าแรก เต่าแรกครับ เต่างามๆ พี่น้อง หนึ่ง สอง มาแล้ว มาแล้ว หนึ่งเต่า หนึ่งเต่า เต่างามเลยครับพี่น้อง เต่าใหญ่ เต่าใหญ่ครับ มาเบิ่งนำกันนี่ครับ เต่าหนึ่งครับพี่น้อง ชุบ โอ้ย นั่นหน่อยก็เอาหมดแล้วครับผมพี่น้อง อึดครับ เปิดพี่น้อง รอนี่ครับ โอ้ย ลอย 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 ร้อน ร้อน ร้อนนะ ร้อนตาพี่น้องเพิ่นบ่นอน โอ้ย น้องบักใหญ่พี่น้อง พุ้นน่ะ โอ้ย พี่ พี่ เปิด เบิ่งไงพี่น้อง อย่างใหญ่เลยครับ พุ้นน่ะ โอ้ย หน่อนี่ หน่อเดียวคุ้มแล้วพี่น้อง หน่อใหญ่ๆ นี่ครับ หน่อไม้เพิ่นก็อยากเกิดเลยครับ ขนาดหน้าแล้ง ฮ้อนๆ สับเลยครับ สับเลย สับเลย นี่ เอ้ย อย่าหยุด หยุด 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 โอ้ย นี่ครับผมพี่น้อง หน่อสวยๆ เลยครับ เดี๋ยวไปเบิ่งกันอีกครับพี่น้องครับ ปาด ฮะ ปาด พี่น้องครับ เบิ่งเอาอันเสียมไปคั่วๆ ครับ สับ พุ้น หน่อบักขาวหนึ่งพี่น้อง โอ้ย พุ้นน่ะ พี่เงาครับ ปาด พี่ พุ้นน่ะ เกือบบ่พอครับผมพี่น้อง เพราะว่าหน่อไม้เพิ่นบ่โผล่ครับ บ่าวบอยเห็นเป็นตุนๆ นูนๆ ครับ หน่อตุนๆ นูนๆ นึกว่าอีหยังพี่น้อง มาสับชั่วข้างนี้ครับ สับชั่วพี่ พี่น้อง นี่ อันนี้แก่ครับ นี่แก่ สับขึ้นมาจักหน่อย นี่ครับ สับนี่เลย สับเลย คืองัดแขนออก งัดต่อไหม งัดต่อไหม หนึ่ง สอง นี่ โอ้ มันงัด มันงัดเงาไม้ข้างใน มันขาดแล้วดิพี่น้อง มันงัดเงาไม้ข้างในพี่ พี่น้อง โอ้ย เอายากแท้พี่น้อง นี่ มันงัดพี่ เกิดก็มาเกิดอยู่ข้างในครับลูก นี่เดี๋ยว เดี๋ยวเอาพี่น้องก็จะเอาได้ ขอเวลาจัก 10 นาทีแล้วครับนอน ยังได้หลายนาที เบิ่งหน่อเดียวก็พอแล้วนะพี่น้อง อย่ามันแตกพี่น้อง แตกบ่งาม ก็เห็นหน่อไม้งามๆ ครับ ตรงนี้ครับ หนึ่ง สอง หนึ่ง สอง ออกมาแม่ ออกมาแม่ บ่ได้ยำดอกมึง อุ้ย ขาดแล้วเด้ทางล่าง ขาดแล้ว ออกแล้วพี่น้อง ออกแล้ว นี่ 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 มันงัดตอไม้อีหลีพี่น้อง เอายาก โอ้ย หน่อเดียวก็เมือแล้วพี่น้องเอ้ย มาแล้ว อุ้ย หน่ออ่อนๆ เลยครับผมพี่น้อง พุ้นน่ะ บุ้ย ปาด ปูเป็ด ปาด พุ้นน่ะ อุ้ย คุ้มค่าขนาดพี่น้อง หน่อบักใหญ่ครับ หวานจอยๆ โอ้ย เมื่อย พุ้น ได้ฮอดเหง้า ได้ฮอดเหง้า โอ้ย ดินปกไว้ก่อนครับผมพี่น้อง ซุ่มๆ เดี๋ยวไปเบิ่งนำกันอีกครับ ปาด 5 นาทีพุ้นคลิปนี้ ถืก อธิบายบ่ถืก โอ้ย พี่น้อง หน่อนี่อีกแล้ว กำลังโผล่ อุ้ย กอนี่หน่อใหญ่ หน่อมุกเนาะ สับเลยครับ สับเลย นี่ นี่ หน่ออ่อนๆ หน่อนางดินอ่อนๆ งามๆ ครับพี่น้อง มาแล้ว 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 โอ้ย พี่สี ข้อยเห็นอีกหน่อหนึ่ง บักงามหนึ่ง บักใหญ่เลย ปาด ตาเจ้าคือกายวะ เอาเด้อ เอาเด้อ พุ้นพี่น้อง อุ้ย บ่าวบอยพ้อหน่อบักใหญ่ พุ้น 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 หน่อบักใหญ่พี่น้อง มาเบิ่งนำกันครับ เบิ่งนำกัน เบิ่งนำกันพี่น้อง อุ้ย กำลังทั่ง กำลังทั่งขึ้นพี่น้อง ว้าย บักใหญ่หนึ่งบาดนี่ ปาด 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 กอเดียวคือคุ้มแท้พี่น้อง บู เบิ่งเลยครับ สับได้อยู่ สับเลย นี่บ่ เออ สับเลย เว้ย โอ้ ได้พอดี พอดีงาม พอดีงาม แม่นอยู่บ่ พอดีงาม ปัดเอ้ย สับต่ออีกหนึ่ง โอ้ย ปัดเลย งามอยู่ครับผมพี่น้อง แบบ โอ้ แบบมุกเลยครับ แบบมุกเลยครับ นี่ หน่อหนึ่งกำลังออกแล้วพี่สีละ จอบ จอบ จอบมือรุ่นครับพี่น้องครับ โอ้ พี่น้อง ยังมานำป่านำดอนมาพ้อหน่อหนึ่งครับ หน่อหนึ่ง หน่อหนึ่งขึ้นเหี่ยวครับพี่น้อง แดงจึ่งขึ่ง แดงใจวาย ถืกใจบักหัวหล่อน โอ้ย โอ้ย เสียงหักแม่ๆ พี่น้อง คือมาม่วนแท้ เดี๋ยวไปเบิ่งนำกันอีกครับ ขอบคุณทุกๆ กำลังใจครับ ขอบคุณทุกๆ คอมเมนต์ที่พี่น้องเมตตาครับ ซอยเบิ่งซอยแยง ให้กำลังใจลูกหลานครับผม พี่ๆ น้าๆ เมื่อสุขุสุคนเด้อครับ มอบความสุขเป็นวิถีชีวิตอีสานบ้านเฮา ฝากต้อนพี่น้อง เป็นกำลังใจให้พี่น้องเมื่อสุขุสุคนครับ เดี๋ยวไปเบิ่งนำกันอีกครับ ครับพี่น้องครับ พ้อเต้าหนึ่งครับ เฮ็ดเพ้อเวอร์อยู่พี่น้อง สับเลยครับ สับเลย อุ้ย บาทเดียวเลยครับ บาทเดียว ได้แต่ยอดนี่บ่ ได้แต่ยอดครับผม บาทเดียว เดี๋ยวไปเบิ่งนำกันอีกครับ อันนี้ ตัวนี้ก็ค่าซ้ำนี่ ค่านั้นซ้ำกันเลย เนี่ย ซ้ำกันเลย เอามันอยู่สิ ตัวนี้ มันหนี หน่อไม้สองหน่อนี่พี่น้อง มันหนีจังได๋ก็บ่ได้ดอก ได้ส่ำใดก็เอาโลด อู้ หน่อบักใหญ่เด้ซั่นน่ะ เนาะ ค่ะ ปาด เหง้าอยู่ข้างในติ เออ มันสิ พุ้น เปิ้นปาดเหง้ามัน สับแม่ สับจังได๋ เอาโลด เอามันได้ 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 มันหนีบ พี่ตัวมันหนีบบักใหญ่ บ่ใหญ่ดอกส่ำนั้นหนึ่ง ว้า ใช้สิตัดออกเป็น เสียมมันหักพอดี เสียมมันสิแตก สับ เดี๋ยวเอาหน่อนี่ก่อนครับผม เอาแหนงนี่ก่อนครับ นี่พี่น้อง เดี๋ยวข้อยสิไปสับเอา เดี๋ยวข้อยเฮ็ดเองก็ได้ เสียดายมัน พี่น้องเห็นบ่บุครับผม มันแดด แดดส่องครับ แดดส่อง เดี๋ยวสิไปเอาหน่อนี่ก่อน เอาหน่อนี่ก่อนครับ หนึ่ง สอง หนึ่ง สอง โอ้ ลงมาแล้วนะครับ ป๊าด พี่น้อง หน่อไม้หน่อนะ เบิ่งครับ หน่อบักเขียวบักใหญ่เลยครับผม หนีบไว้ ไม้หนีบไว้ก่อนครับ เห็นบ่ครับผมพี่น้อง เดี๋ยวบ่าวบอยสิถางเอาก่อนครับ สิถางเอาก่อนครับผมพี่น้อง เพราะว่าหน่อเพิ่นหน่อใหญ่แฮง คันสิเอาปลายมันก็เสียดายตรงอันเคิ่งต่อเคิ่งเลยล่ะครับผมพี่น้อง นี่ครับ เบิ่งเหง้ากับปลายครับ เดี๋ยวบ่าวบอยขออนุญาตถางก่อนเด้อครับ เดี๋ยวมาเบิ่งตอนสิเอาครับผมพี่น้องครับ นะครับ พี่น้องครับ บ่าวบอยสับขาดแล้ว สับขาดแล้วครับผม โอ้ย ส่วนสิสับขาดก็เมื่อยแอแหละ พี่ครับ เหง้าเพิ่น บางทีครับ ไม้เพิ่นหนีบไว้ อันนี้เนื้อเพิ่นสิหลายอยู่ตรงนี้ครับ เนื้อเพิ่นสิหลายอยู่ตรงนี้ครับ คันบ่เอาก็สิจั่งใดพี่น้อง เสียมก็สั่นๆ ครับ เสียมบ่แม่นเสียมสับหน่อไม้พี่น้อง มันเป็นเสียมขุดมันแซงครับ มันด้ามสั้น มีจังหวะทาง คันบ่เข้าไปใกล้ๆ จังหวะอีดีนะครับ นี่สับเอาเลยครับ สับตรงนี้เลย หนึ่ง สอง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  นี่ขาดแล้วพี่น้องครับ เหง้าใหญ่พี่น้อง เหง้าใหญ่ หดกัดดาก นั่น มาแล้ว มาแล้ว โอ้ย โอ้ พี่น้อง พี่น้อง มาแล้วครับ มาแล้ว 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 ปูนา โอ้ย บ่เอาได้หรือพี่น้อง หน่อไม้หน่อนี่เนี่ย อย่างอลังการ อย่างงาม อย่างสวย สวยงามเวอร์วังพิงพังเลยครับผม เดี๋ยวไปเบิ่งนำกันอีกครับ โอ้ย พี่น้อง หนึ่งเตาครับ หนึ่งเตา หนึ่งเตา เอาเลย เอาเลย เอาเลยครับ พี่น้อง หนึ่ง สอง เตางาม เตาใหญ่อยู่เด้ครับ เตากำลังมุกมุก หน่อหนึ่งพี่น้อง ข้างใน หน่อหนึ่งข้างในครับ โอ้ย พี่น้องก็เมื่อยเลย เมื่อยแอแล่เลยนะ สับเลยครับ โอ้ย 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 หนึ่งเตามาแล้วครับ เตาที่สองครับ เตาที่สอง สับเลยครับ สับเลย โอ้ย สวยๆ พี่น้อง สวยๆ สวยจนสาย แดดร้อนพร้อมครับ โอ้ ไม่มาเลย ไม่มา เอา เอา หน่อยังสวยครับ เดี๋ยวไปเบิ่งนำกันอีกครับพี่น้องผม โอ้ย พี่น้องเบิ่งหน่อนี่ โอ้ย งามอยู่ งามอยู่ พี่น้อง ปาด ขาวๆ พี่น้อง สับเลย สับ ชัว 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 โอ้ย ไปปลูกบ้านเนาะ โอ้ย มดกัดดัง อู้ มันก็กัดดาก วันนี้ก็กัดดังพี่น้อง พูดนะ หน่ออ่อนๆ ขาวๆ ครับ แกงเป็นตาแซ่บพะโล้พี่น้อง เอ้ย พี่น้อง หน่อนี่ครับ หน่อนี่ หน่อนี่ ขาวๆ หน่อนี่ขาวๆ ครับ ออกครับ สับเลยครับ ขาวได้พี่น้อง อ่อนๆ ครับ หน่อดินครับ หน่อดิน หน่อดินขาวๆ คลิปนี้สุดยอดเลยครับผม พี่น้องฝากกดไลค์กดแชร์ให้หน่อยเด้อครับ ครับ เตาหนึ่งครับผมพี่น้อง หนึ่งพะเลาครับ หนึ่งพะเลา สับเลยครับ นี่ บื้อ มีแต่ตอใหญ่ๆ มุกๆ พี่น้อง ตะหวานจ้อยๆ ฮะ เบิ่งนำกันอีกครับผม อีกหนึ่งหน่อครับ หนึ่งตอครับ โอ้ย มีอีกบ่พี่น้อง เห็นหน่อเดียว ตอเดียวครับ โอ้ย หนามเกาะหัว เกาะแข้ง เกาะขาพี่น้องเอ้ย โอ้ย สิหมุนเข้ามาได้ สับเลยครับ สับเลย สับตรงนี้เลยครับ นี่ มาแล้ว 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 โอ้ มันหมุนบ่ได้พี่น้อง หมุนบ่ได้ มันหมุนออกบ่ได้ เดี๋ยวจะเดกล้องเข้าไปครับ โตคนเข้าบ่ได้ครับผมพี่น้อง เบ้ย ต้มจิ้มแจ่วก็เป็นตาแซ่บอยู่เด้ครับผมพี่น้อง ไปเบิ่งนำกันอีกครับ เจ้านำมาเอา ก็งามอยู่เด้น่ะ มันหน่อซ้ำละกองซ้ำน่ะ บ่ นอน นี่บ่ งามอยู่เด้ อ่อนอยู่เด้ อ่อนดีอยู่ น้อยงามๆ อีหลีตลอดพี่น้องนะ น้อยงามๆ เพิ่นว่า เปิด พี่น้อง สมาเอาเสีย เอามาได้แล้วพี่น้อง คือสิเอาอันนี้ได้พี่น้อง เบิ่งแหน่ พอจะหน่อยยากๆ เว้ย เดี๋ยวได้บุบุ ห้องจะเอาอยู่นี่นั่นน่ะ แม่น อยู่ข้างในนั่น โอ้ย เดี๋ยวอีกอันหนึ่ง นี่ข้อยเอาอยู่นี่แหละ ข้อยเอาอยู่ซื่อนี่แหละ บ่ หนึ่งนี่ งามบ่ โอ้ย บน มูย อีหยังนี่ เห็นบ่ เห็นอยู่ อีหยังนี่ พี่น้อง โอ้ย เอาบ่ได้ โอ้ มันจะเอานะ นี่ หนึ่งอัน สองอัน เอาคน เอาคือเอาหลายอัน พี่สีก็จะเอาได้ อ๋อ คุณน่ะ อ๋อ เอาสับ สับเอาตรงนี้แหละ เดี๋ยวมันเอายาก ใช่ สับเอาตรงเดียว ตรงห้องเห็นขอบเนี่ย ข้างล่าง เออ นี่ นี่น้องบักง่ายบักง่ายเลยเลย เออ โอ้ มันสิเอาออกได้บ่ มันบ่หนีบเทิงอีกบ่ มันขาดแล้วเด้นี่ จะได้ขาด นี่บ่ขาด มันขาดแล้ว อุ้ย หน่อนี่หน่อบักใหญ่เด้ พี่สีคันเอาออกได้ แม่นอยู่ จังได๋ฮะ เป็นอิ่มเบิดบาด เออ เดี๋ยวเด้อ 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 เอาใส่กัน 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 นี่เด้ เห็นไป เห็นเลย เออ ข้างนี่สิง่ายกว่า แม่นบ่ มันแน่นบ่ เออ บ่แน่นแม่นบ่ เออ ซ้ำนี่ ซ้ำนี่ เออ มันอาจจะดึงได้อยู่ เดี๋ยวๆ เอามาแล้วคุมๆ หน่อยก็บ่ได้ เอามีดแทงเอาได้บ่ มีดแทงจึ๊กๆๆ มันนี่ก็ดึงลงมา มันขาดแล้วพี่สี ค่ะล่ะ บ่แทง เดี๋ยวข้อยสิสับอีกจักหน่อย หน่อไม้ก็บ่ได้อยู่ในดินพี่น้อง เทิงฟ้าพุ้น โอ้ย เหลือตาเพิ่น มันขึ้นอันนี้พี่น้อง มันขึ้นเหี่ยว มันขึ้นตา มันขึ้นอัน ขาดไปพี่สี เอาคือสับเป็นตาเอาไปผูกแทะ ฮะ คือสับ มันสับถึกตอ บ่ มันเอายากเนาะ จังหวะมันเอาได้แล้ว ขาดแล้ว ขาดแล้ว นี่ มาแล้วพี่น้อง มาแล้ว อันเด้อ โอ้ย โอ้ย ตั้งแต่คนก็ยังหมอบคานเอาครับผมพี่น้องเลย หนีบเอา หน้าข่อยบาด อันเป็นแผลเป็นอันของหลาดปาดอยู่ โอ้ย โอ้ย ปลาหาด โอ้ พี่น้อง กินหมดหมู่บ้านพี่น้อง หมดตำบล โอ้ย เบิ่งแหน่พี่น้อง ปุ๊ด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  หมกแจกผู้ละเส้น ผู้ละเส้น เปิด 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 พี่น้องพู้นนะ เบิ่งหน่อนางดินหน่อนี่ครับ ปลายฝนโพ เออ เดี๋ยวจับอยู่ อ๋อ เอาเงินไล่ ป๊าด พี่น้อง เต้านี่ครับ เต้านี่เต้าบักใหญ่เลยครับ มาเลยพี่น้อง โอ้ กว่าบ่าวบอยสิถางออกมาได้พี่น้องเอ้ย โอ้ย มานั่งพักจักคราวก่อนพี่น้อง เมื่อย บักใหญ่นึงครับ หน่อนี่ครับ หนึ่ง สอง เอาเลยครับ สับเลย หนึ่ง สอง โอ้ แก่ แก่พี่น้อง ได้หลายหลาย หนึ่ง สอง นี่ สับหน่อนี้พอดีเลยครับ มันเข้าบ่ได้พี่น้อง มันเข้าบ่ได้ คนเข้าบ่ได้ครับพี่น้อง ได้แต่เสียมเข้า เอาเนี่ยพี่น้องผม มาแล้ว มาแล้ว มาแล้วพี่น้อง มาแล้ว มาแล้ว โอ้ย ก็จะได้เงินร้อยเงินบาทเพิ่น บาดเมิด บัดนี้พี่น้อง แก้มบ่าวบอย หน้าผากบ่าวบอยเป็นคลองลาดฟาดอยู่พี่น้อง หนามไผ่ขูด เป็นแผลเป็น เดี๋ยวไปเบิ่งนำกันอีกครับ พี่น้องผม ครับผมพี่น้องครับ สรุปผลงานครับผม เบิ่งบ่าวบอยได้เต็มตาอะยะอยู่พี่น้อง อุ้ย เบิ่งหน่อไม้บ่าวบอยมื้อนี้ครับ คุณครับ หน่อบักใหญ่หนึ่งพี่น้อง ได้ฮอดเหง้าครับ เอาไปปลูกครับผมพี่น้อง เตรียมดินไว้ถ่าแล้วครับ นะครับผม สับได้จังใดก็เอาจั่งซั้นละพี่น้องผม จั่งไปค่อนออกเอาครับ เบิ่งหน่อไม้ครับผมพี่น้อง เบิ่งหน่อนี่ อุ้ย เป็นตาหมกแซ่บพี่น้อง พุ้นนะ แฮงใหญ่แฮงยาวพี่น้องพุ้นนะ โอ้ย พี่สีเอาเลย เอาเลย โอ้ พี่สีพอแล้วครับ พี่น้อง เบิ่งหน่อไม้บ่าวบอยครับ มีแต่หน่องามๆมื้อนี้ พุ้น หน่อนางดิน บุ้ย เบิ่งแหน่พี่น้อง หน่อนางดิน อัน ไม้งัดครับ เบิ่งพี่สีเพิ่นไปสับออกแตกเลยพี่น้อง พี่สีเพิ่นไปสับของบ่าวบอยแตกเลย พุ้น เพิ่นว่าสิสับเหง้าออกให้ เพิ่นว่าสิสับเหง้าออกให้ เพิ่นว่าไปสับแตกพั่วโลด หน่อนี่บักงามเนึง เว้าใครหน้าใครตาข่อยหลายว่าติ พุ้นนะครับผมพี่น้อง บุ้ย หน่อไม้มื้อนี้ มีแต่หน่องามๆพี่น้องผม สุดยอดเลยครับ มื้อนี้ก็ได้อยากได้กินอยู่ครับผมพี่น้องครับ เป็นสิออกเมือแล้วครับผม หิวข้าวแล้วครับ ปั้นกินข้าวก่อนพี่น้องเมื่อย ขอบคุณพี่น้องที่ติดตามรับชมและเป็นกำลังใจให้บ่าวบอยเดินดินถิ่นอีสานครับ พี่น้องดินถิ่นอีสาน สาวหมีอีสานพาเลาะครับผม ตลอดจนทีมงานของบ่าวบอยเมื่อสุกูสุกคนเด้อครับ มื้อนี้ก็นำวิถีชีวิตอีสานบ้านเฮานะครับ หากินตามฤดูครับ หากินตามฤดูกาลมาฝากตอนพี่น้อง เป็นกำลังใจให้พี่น้องเมื่อทุกหม่องทุกบ่อนครับ ที่สู้เวียกสู้งานครับ บ่ว่าจะอยู่ในประเทศหรือต่างประเทศก็ดีครับผม พี่น้องฝั่งลาวฝั่งไทยครับ ฮักแพงเบิ่งแยง คอมเมนต์เข้ามา อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้บ่าวบอยนี่เด้อครับ สำหรับคลิปนี้บ่าวบอยก็ขอไว้ส่ำนี้ซะก่อนครับ พบกันคลิปหน้า ให้พี่น้องอยู่ดีมีแฮงร่ำรวยสุขภาพแข็งแรงกันสุขุสุขคนเด้อครับผม สวัสดีครับ พ้อกันใหม่คลิปหน้าครับพี่น้อง สวัสดีครับ สวัสดีครับ บ๊ายบาย มายังไง เมื่อยแล้วครับ เมื่อยแล้ว